আল্লাহ। হাটহাজারীর ফটির হযরত মুফতি সাহেব রহমতুল্লাহ আলাইহির ফীর হযরত বড়মাওলানা সাহেব রহমতুল্লাহ আলাইহি ইন্তেকালর 15-20 দিন আগে হযরত বড়মাওলানা সাহেব রহমতুল্লাহ আলাইহির স্ত্রী দস্তরখানা ঝারিবেল্লাই এশার আগে খানা খাইয়্যে, একটু একটু সলসলে সলসলে আন্ধার অই গিয়ে। হযরত বড়মাওলানা সাহেব রহমতুল্লাহ স্ত্রী দস্তরখানা ঝারিবেল্লাই ঘরর বাদি গিয়ে, নারিশ বনাছিল হাটহাজারী মাদ্রাসার ফুদি। দেখে দে 15-20 জন যুবতী মহিলা খুবই সুন্দর সুন্দর অবিবাহিত, আঁডাআঁডি গরের, ঘুরোঘুরি গরের। হযরত বড়মাওলানা সাহেব রহমতুল্লাহ স্ত্রী ইতারারে হদ্দে, তোঁয়ারা হত্তুন আইস্যো? আন্ধার অই গিয়ে, তাড়াতাড়ি যও গই, রাস্তা কি ভুলি গিয়ো না, ওরে গিয়ো না? যুবক অলে তোঁয়ারারে লগ ফাইলে সমস্যা গরিত ফারে, তাড়াতাড়ি যেত্তুন আইস্যো এত্তুন যও গই। আল্লাহ আকবার, ইতারা কি হর? ও বড়মাওলানা সাবর স্ত্রী, আঁরা হনো দুনিয়াবি মহিলা ন, আঁরা অইলাম বেহেশতর হুর। তোঁয়ারে এক্কান সুসংবাদ দিবাল্লাই আইস্যি যে বড়মাওলানা সাবর বেশি বেশি খেদমত গইত্তে লাইগ্যো, আল্লাহ তোঁয়ার উঅরে রাজি আছে। এবং তোঁয়ারে সুসংবাদ দিবাল্লাই আইস্যি, এক্কান খবর হইবাল্লাই আইস্যি, বেশা বেশি বড়মাওলানা সাবর খেদমত গরো। অল্প দিনর মধ্যে বড়মাওলানা সাব আঁরার হাছে চলি আইবো, আঁরা ইবার বেহেশতর, আল্লাহু আকবার, স্ত্রী। আঁরা ইবার খেদমতল্লা আল্লাহ অর্ডার দি রাইক্যি। منتظر گشت تا نشستم سوی تو، آمد بار نمایم روی تو. এই জাকের বন্দারে খাড়ত গরি যে রাস্তা দি লই যাইবো, দোনো ফাশে হুর গেলমান অল থিয়াই। তারা কি কয়? আহলান সাহলান মারহাবান। এই আঁরার মেহমান, এই আঁরার মখদুম। আল্লাহ আঁরারে সাজগোজ অইয়েরে সাজি ফারি থাকিয়েরে তোঁয়ার খেদমতল্লাই তৈয়ার থাকিবেল্লা হই। আঁরার লয় এক্কিন মুসাফা গরো, আঁরার লয় এক্কিন আজাজি গরো। منتظر گشت تا نشستم سوی تو، آمد بار نمایم روی تو. কবরত যনর ফরে কিতাবর মধ্যে লেইক্যে দে, জাকের বন্দা যেঁত্তে কবরত যাইবো, বিয়ের দিন নতুন স্ত্রী নতুন স্বামীর মিষ্টি মুখ গরায়, নতুন স্বামী নতুন স্ত্রীর মিষ্টি মুখ গরায়, একে অপরর দিকে মহব্বতর নজরে চাই থাকে। তদ্রূপ জাকের বন্দা দুনিয়াত্তুন কবরত যনর ফরে হুরে কেরাম অলে বলে ইবার চেহারা উজু মহব্বতর নজরে চাই থাইবো। خوشا وقتی که خرم روزگاری، که یاری برخورد از وصل یاری. ওয়াজ ফুনন ফরে যে ইমান মজবুত গরিবাল্লাই, ইমান শক্তিশালী গরিবাল্লাই, ইমানর শক্তি বাড়াইবাল্লাই। শরীল বাঁচাইবাল্লাই যেন ফোয়াইদ্দা খাওন ফরে, ভিটামিন ওষুধ খাওন ফরে, ফল ফ্রুট খাওন ফরে। তদ্রূপ ইমান বাঁচাইবাল্লাই, ইমান মজবুত গরিবাল্লাই ওয়াজ ফুনন ফরে। ওলামা অলর সোহবতত যন ফরে। ওলামা অলর সোহবতত যেঁত্তে যাইবেন, যেঁত্তে নাকি ওয়াজত যাইবেন, অনর ইমানান তাজা অইবো, ইমানান শক্তিশালী অইবো। আল্লাহ পাক রব্বুল ইজ্জতে উগ্গা কথা খেয়াল রাখন। আল্লাহ পাক রব্বুল ইজ্জতে 1 লাখ অথবা 2 লাখ অথবা 1,34,000 নবী রসুল ফাটাইয়্যে। ইবারে রেজালুল্লাহ হয়। ও কথা খেয়াল গরি। ফয় কথা হইলে তুলি দেও, যগগই। যগগই, কথা ন কই। ইতারারে কি হয়? রেজালুল্লাহ। বন্দার হেদায়েতল্লাই 113 অথবা 114 কিতাব ফাটাইয়্যে। ইনরে কিতাবুল্লাহ হয়। দোনোর সমষ্টির মধ্যে বন্দার হেদায়েত। পথ প্রদর্শক নবী অল, ম্যাপ কিভাবে চালাইবো বন্দারে, ইবা অইয়ে কিতাবুল্লাহ, কিতাব অল। এখন এক্কান হতা বুঝনর হতা অইয়ে যে, যেদুন নবী ফাটাইয়্যে, এদুন কিতাব আল্লায় ন ফাটায়। কথা বুইজ্জন না? তো এদুন আসমানি কিতাব ন ফাটায়, বন্দা হেদায়েত কেনে ফাইবো? হয় যে নবী অলর সোহবতর দ্বারায় ইতারা হেদায়েত ফাইবো। কথা বুঝতে পারছি না? ইতারা তো আসমানি কিতাব ন আইয়্যে, আগর কিতাব মতো চলের। এক্সট্রা ভাবে কিতাব ইতারারে ন ফাটায়। হযরত মুসারে তৌরাত ফাটাইয়্যে, হযরত হারুনরে নবী ফাটাইয়্যে, নবী বানাইয়্যে। কিন্তু হযরত হারুনরে হুকুম গইজ্জে যে, তোঁয়ার ভাই মুসার কিতাব তৌরাত মতো এই আহকামে বন্দারে উম্মতরে শিখাইবা, চালাইবা। ইশারা গরের যে আল্লায় কিতাবুল্লাহ হম ফাটাইয়েরে, রেজালুল্লাহ বেশ ফাটাইয়েরে, তোঁয়ারা বেশি বেশি নবী অলর সোহবতর দ্বারায় হেদায়েত ইয়াফতা অইবা। তো নবী অল তো নাই, এহন কার দ্বারায় অইবে? নবীর ওয়ারিসিন অলর দ্বারায়। নবীর ওয়ারিসিন হন হঅ না? ওলামায়ে কেরাম। ইন হন ওয়া? ওলামায়ে। কথা বুঝত আইস্যে না? ও রাঙ্গুনিয়াবাসী, হঅ চাই, সরবর হযরত মতন সাহেব রহমতুল্লাহ আলাইহি, মাওলানা শফি সাহেব রহমতুল্লাহ আলাইহি, খোদালাল মতন সাহেব রহমতুল্লাহ আলাইহি, শাহ শাহ হুজুর রহমতুল্লাহ আলাইহি, মাওলানা মেহেরুজ্জামান সাহেব রহমতুল্লাহ আলাইহি, ইতারার সোহবতর দ্বারায় অনরা নমাজি অইন দে নয় না? মাতো না। অয় না? না কোরআন বুঝি বুঝি অইন দে? কোরআন হজনে বুঝুন? তইলে এতল্লাই ওলামা অলর সোহবত বেশি গুরুত্ব। ওলামা অলর সোহবত বেশি কি? হঅ না? গুরুত্ব। কথা বুঝুন না? লেবুর রস দিও না, গলা বেশি ধরি গিয়ে। লেবুর রস দিও না, লেবু। হম অইয়ে এক্কেনে। আরো কয়েকখান লইয়ো হইলে। মুখতসর টাইম, মুখতসর কথা। এই মাস তো রজব মাস। এই মাস কি মাস? আবার এই মাসর অফর নাম নামাজর মাস। ও মাতো, কির মাস? নামাজর মাস। কথা মাতো না, বুড়ো। নামাজর মাস। আবার এই মাস দরুদর মাস। এই মাস, মাতো না। এই মাসর নাম হোয়ান? তিন্নান। নামাজর মাস, দরুদর মাস, রজবুল মুরাজ্জব, রজব মাস, তিন্নান। এই মাস ঢুকুন মাত্তর আল্লাহর হাবিব উগ্গা দোয়া ফইত্তো। ফইত্তো হইয়্যে, নিজেও ফইজ্জি, সাহাবা অলেও ফইজ্জি, তাবিন, তবে তাবিন, ইমাম অল, বেগ্গুনে ফইজ্জি। অনরাও ফরিবেন। ঘরত যাইয়েরে মা বইনরেও শিখাই দিবেন। ইবা কি? اللهم، ফরন চাই, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ফারিবেন না ফরিত? চাই হঅ চাই, এই মুরব্বি ইবা ন হঅর। চাই হঅন বা মুরব্বি। اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ওয়া, যদি সময় থাকে, এই মাসল্লাই রসুলে দোয়া গইজ্জে, শাবানল্লাই দোয়া গইজ্জে, রমজানল্লাই দোয়া গইজ্জে। কি হইয়্যে? আল্লাহ, রজব মাসত, শাবান মাসত বরকত দান গরো, আঁরে এক্কেনে রমজান ফইজ্জন্ত ফোঁছো। কথা বুঝাইছি না? কারণ কি? সব হঅন সম্ভব ন। এই মাসর মাঝে রসুলর মেরাজ অইয়্যে। এই মাসর মাঝে কি? মেরাজ অইয়্যে। আল্লাহ, রসুলর চারিবার শক্কে সদর অইয়্যে, হবার? চারিবার। হবার? মসলা। সিনা ফারাইয়্যে। হার্ট অপারেশন গইজ্জে। কলব বাইর গরি জমজমর ফানি দি ধুই, হযরত জিবরিলে আবার কলব বোয়াই দি সিলাই গরি দি। কথা বুঝুন না? বর্তমানে হার্ট অপারেশন গরের যে 38-ত্তুন লই যায়। আল্লাহর হাবিবর শক্কে সদর। আল্লাহর হাবিবর যদি চারিবার কলব ফারন ফইজ্জে যায়, কলব এসলা গরিবার লাই, আঁত্তু অনরাত্তু হবার গরন ফরিবো? এই কলব ইবা ফাক গরিবার লাই, আঁর বাজি রহমতুল্লাহ আলাইহি দেওবন্দর মধ্যে 8 বছর, কাফিয়াত্তুন ফুনুনে আলিয়া ফইজ্জন্ত, ফুনুনাতে আলিয়া সহ। এইল্লা মানুষ, দেওবন্দ মাদ্রাসার মসজিদর ইমামও আছিল আঁর বাজি। ফটির মুফতি রহমতুল্লাহ হাজে গিয়ে। ফরিয়া মুফতি সাব রহমতুল্লাহ আলাইহির মতো মানুষ আটাজারির বর্মনাসার হাছে আইস্যে। আটাজারির বর্মনাসার এক্কান দেন। আটাজারির বর্মনাসার মতো মানুষ হযরত গঙ্গুহি রহমতুল্লাহর হাছে গিয়ে। হযরত গঙ্গুহি রহমতুল্লাহর মতো মানুষ হাজী এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহর হাছে গিয়ে। হতা বুঝিত আইস্যে না? কিল্লে? হঅ না কিল্লে? কলব ফরিষ্কার গরি। হতা বুঝন না? জমজম কুয়োর ফারর সোয়াই হার্ট অপারেশন গরি, কলব বাইর গরি, জমজম ফানি দি আবার সিলাই দি। আবার বোরাকত চড়াই বাইতুল মুকাদ্দাস। আবার বাইতুল মুকাদ্দাসত্তুন বোরাকত চড়াই, বাইতুল মুকাদ্দাসর মইধ্যে সমস্ত নবী রসুল সশরীরে মুক্তদি অইয়েরে রসুলর ফিছে নমাজ ফইজ্জে। এবং বাইতুল মুকাদ্দাসত্তুন আবার বোরাকত চড়াই সাত আসমান, আরশ কুরসি, লৌহ কলম, সিদরাতুল মুনতাহা। এডে বউত লাম্বা হতা আছে। হডে গিয়ে হঅ না? সিদরাতুল মুনতাহা। বরই গাছতল। হডে রোয়া? মান হঅ কঅ কি? বরই গাছতল। সিদরা মানি বরই। সিদরা মানি কি? হঅ না? বরই। বরই গাছতলে নিয়ানোর ফরে হযরত জিবরিল ফরমাদ্দে, ইয়া রাসূলুল্লাহ, অনর ফোঁয়ারে এতক্ষণ আছিলাম, সাম্মর মিক্কা যাই ন ফাইজ্জুম। যদি সাম্মর মিক্কা গেই যাই, আঁর 600খান ফাক আছে, অনর হাছে আসা যাওয়া গরি। সাম্মর মিক্কা যদি গেই যাই, আর একটু দন কফি বা কি আছে বুঝি ন ফারি। একটু ঠান্ডা ফানি খাই যান। ওই আঁর 600 ফাক বেগ্গিন জ্বলি যাইবো। এই প্লেন বানাইয়ে যে বৈজ্ঞানিক অলে, আল্লাহর হাবিবর হাছে আইস্যিল জিবরিল আলাইহিস সালাম 600 ফাক লারি লারি। এই 600 ফাকত্তুন রিচার্জ গরি তিরি বাইর গইজ্জে যে, মানে তিরি বাইর গইজ্জে যে প্লেন, এই প্লেন বানাইয়ে যে। হতা বুঝন না? আইয়ো না। আল্লাহর হাবিব যার সাম্মর মিক্কা। যাইতে যাইতে লাগে যে হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু সাম্মর মিক্কা আঁডের। আগে আগে আঁডের। হতা এদ্দুর রাখন। হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুরে আল্লাহর হাবিব আইয়েরে ফুছার লর যে, আই বেলাল, তুই কি আমলান গর, যে আমলর হারনে মেরাজর দিন রাতিয়া আল্লাহর হাছে যাইগ্গি তুই আঁর আগে আগে আঁই ঠেলাইগ্গো? হযরত বেলাল ফরমাদ্দে, ইয়া রাসূলুল্লাহ, আঁই এক্কান নফল এবাদত বেশাবেশি গুরুত্ব সহকারে ফরি। ইয়ান কি? তাহিয়াতুল মসজিদ। মসজিদত ঘর লন মত্তর নবইর দুই রাকাত তাহিয়াতুল মসজিদ নমাজ ফরি। ফারিবান না? ও ফারিবান না? তইলে তাহিয়াতুল মসজিদ হাদিসর মধ্যে বেশি গুরুত্ব। ফরিবান। সাম্মর মিক্কা যাইতে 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 فقاب قوسين أو أدنى। দুই তীর অথবা আধা তীর আল্লাহর হাছাহাছি অই গিয়ে। আল্লায় রসুলরে যিন দিয়ে, রসুলে যিন হইয়ে, ইন আল্লাহ যে রসুলর মাবাইন। কিন্তু উম্মতল্লাই দুইয়ান জিনিস দিয়ে, এইয়ান হইতাম চাই, হয়ান জিনিস? 1 লম্বর 50 ওয়াক্ত নমাজ। 1 লম্বর কি হঅ না? 50 ওয়াক্ত নমাজ। 2 লম্বর দরুদ শরীফ। 2 লম্বর কি? দরুদ শরীফ। কেন গুরুত্ব শোন। সমস্ত এবাদত হযরত জিবরিলর মাধ্যমে আল্লাহ পাক রব্বুল ইজ্জতে রসুলর হাছে দুনিয়াত ফাটাইয়ে, জিবরিলে আইন্যে লইয়েরে। কিন্তু কেন গুরুত্ব, আল্লাহু আকবার। আল্লাহর হাবিবরে স্পেশাল ভাবে এই মাসর 27 তারিখ আল্লাহর হাছে লই যাই। কি দেছ? 50 ওয়াক্ত নমাজ আর দরুদ শরীফ। হতা বুঝাইছি না? সংক্ষেপে ফুনুন, 50 ওয়াক্ত ফাঁচ ওয়াক্ত কেন অইয়ে? হযরত মুসা আলাইহিস সালামরে ডাকা অইয়ে চতুর্থ আসমানত। হযরত মুসায় ফুছার লদ্দে, আই নবী আখির জমান, স্পেশাল ভাবে অনরে আল্লায় নিয়েরে কি দিয়ে? আল্লাহর হাবিব ফরমাদ্দে, আঁর উম্মতল্লাই 50 ওয়াক্ত নমাজ দিয়ে আর দরুদ দিয়ে। হয় যে আগে নমাজানর মসলা হল গরো। কি ইয়েন? 50 ওয়াক্ত নমাজ অনর উম্মতে ফরিবো না? 50 ওয়াক্ত নমাজ অনর উম্মতে ফইত্তো না। অনে যন কিছু হমাইয়ন। গেইয়েরে ফাঁচ ওয়াক্ত হমাই দিয়ে। আবার ফাটাইয়ে, ফাঁচ ওয়াক্ত হমাই দিয়ে। এইল্লা বারবার ফাটাইতে ফাটাইতে 45 ওয়াক্ত হমাইয়ে। ফাঁচ ওয়াক্ত রাইক্কে। 45 ওয়াক্ত হমানর বাদে আল্লায় ফরমাদ্দে, এ আঁর হাবিব, অনে বারবার আইস্যন যে 45 ওয়াক্ত হমাই দি, কিন্তু আঁই হুকুম গইজ্জিলাম 50 ওয়াক্ত নমাজ। অনর উম্মতল্লাই নির্ধারণ গইজ্জি 50 ওয়াক্ত নমাজ। অনে বারবার আইস্যন যে 45 ওয়াক্ত হমাই ফেলাই। অনর উম্মতে ফাঁচ ওয়াক্ত নমাজ ফরিবো, আমলনামাত লেখা যাইবো যে 50 ওয়াক্ত নমাজ ফইজ্জে। ফাঁচ ওয়াক্ত ন ফইল্লে আমলনামাত লেখা যাইবো যে 50 ওয়াক্ত ন ফরে। ফাঁচ ওয়াক্ত কিল্লা ফরন ফইত্তো, ইয়ান আলে সাফ রাখন। আল্লাহ দরুদ শরীফ লন। ওয়া, আঁরার দেশর মইধ্যে, আঁরার দেশর মইধ্যে ওয়াহাবি সুন্নি হই হজ্জিয়া গরি। সালাতুনিয়া ন ফইল্লে ওয়াহাবি হই। সালামুনিয়া ন ফইল্লে ওয়াহাবি হই। ঠিক নে? হাজে, অনরা যদি মাইয়াফোয়া বিয়া দিন যে সালাতুনিওয়ালার হাছে, লাখো সালামওয়ালার হাছে, অয় না? লাল ভাতওয়ালার হাছে। ওয়া, মসজিদত লাল শালু বাঁধইন্যওয়ালার হাছে, অয় না? বটগাছ, আটগাছ মানে লাল শালু এক্কান বাঁধি রাখে এইল্লা, অয় না? ইতারাত্তু হুঁচলে যে, ও বেয়াই, ফারিবা না মুসল্লি? চলো আজিয়া তুঁই দে হজ্জিয়া শেষ গরি দি, ইয়ান কি? সালাতুনিয়া ন ফরির যে ওয়াহাবি হঅ, আঁরে ডাকো, ঠেসারো। অয় না? তইলে নবীরে যে আল্লায় মেরাজত লই গেইয়ে, দরুদ শরীফ হন্নে দিয়ে, সালাতুনিয়া দিয়ে না ন দে? সালামুনিয়া দিয়ে না ন দে? চাই চলো উগ্গা আলেমর হাছে যাই। তোঁয়ার আলেম অক, আঁর আলেম অক। আজিয়ে হজ্জিয়ান মিটাই ফেলাই। ফারিবা না হইত? ও মাতো না। হুজুর ইবা না হঅ মাতের, ফাইত্তো নি ইবা? হ্যাঁ, ফারিবা না রোয়া? হ্যাঁ, আঁই হই ফুনো, এইল্লা তাইলে ইতারা মুনির সাবর হাছে লই গেলে তো এহন আরকান হইত না, হাদস যিয়ান আছে ইয়ান বারা। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে উম্মতল্লাই দরুদ শরীফ আল্লায় দিয়ে দরুদে ইব্রাহিমি। ও ইয়াদ থাকবো না? ইবা না হা মাতে। হন্নে দিয়ে যা? দরুদ ইব্রাহিম। ইবা ফইল্লে, ইবা সুন্নি। ইবা ফইল্লে রসুলর খাঁটি আশেক। ইবা ফইল্লে রসুলর এক লম্বর উম্মত। ইয়াদ থাকবো না? ইবার উদ্দে আর হনো দরুদ শরীফ, মাতো না, ইয়ার উদ্দে আর হনো দরুদ শরীফ নাই। হাদিসর মধ্যে আছে, ইবা হন্নে? দরুদে ইব্রাহিম। اللهم صل على محمد وعلى آل محمد كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. ইবা লাম্বা। হাদিসর মধ্যে আছে, অয় না? বুখারীত আছে। আজি বাইট্টা গরি ফইত্তে মনে হয়, তইলে প্রত্যেক হাদিসর মধ্যে ইবা হন্নে আছে, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দুয়া দরুদ ন হইলাম, উগ্গা ছোড, আর উগ্গা কি বড়। হতা বুঝতে আইস্যে না, দুনো হডে আছে? কে ন মাতে? হাদিস আছে। আলাইন। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া রাসূল। ইবা দরুদ, ইবা কি? ইবা কিন্তু ছোড দরুদ, এক আইন্য দরুদ। ওয়া, শুকলি মাছ কি মাছ ন না? কিন্তু ইবা রুইত মাছ না। একবারে বেশি বড় অইলে রামদারকিও বুঝির। ইবা বোয়াল মাছ অইবো না, ইবা রুইত মাছ অইবো না, মাতো না। সালাতুন রসুল ইবা দরুদ। কিন্তু ইবা, অয় না, ইবা নবী ফইজ্জে যে এইল্লা দরুদ ন। সাহাবা অক্কলে ফইজ্জে যে এইল্লা দরুদ ন। তাবেইন অক্কলে ফইজ্জে যে এইল্লা দরুদ ন। ইবা, অয় না, 600 বছর ফরে তকিউদ্দিন সুবকি নামর উগ্গা মানষে বানাইয়ে যে। এইল্যা ফকির মুনসুর রহমতুল্লাহ ন বানাইয়ে, এইল্যা শেখ সাদি বানাইয়ে। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله। ইবাও দরুদ। ইবাও কি? দরুদ। হতা বুঝাইছি না? সালাতুন রসুল, সালামুন রসুল, হাবিবুল্লাহ, ইবাও দরুদ, কিন্তু ছোড দরুদ। আর ইবা অইলদে, ও হতা খেয়াল গরি, ইবা অইলদে হল্লা হাডা দরুদ। ইবা কি হাডা দরুদ? হল্লা হাডা। হল্লা হাডা কিল্লাই? ইবা রসুলে ন ফরে, সাহাবা অলে ন ফরে, তাবিইন অলে ন ফরে, হাদিসর মইধ্যেও নাই। ইবার মইধ্যে সাহাবা অলর নাম নাই, রসুলর আহলে আয়ালর নাম নাই। হতা বুঝাইত ফাইজ্জি না? হাজে ইবাও দরুদ। তইলে দরুদে আল্লায় রসুলরে দিয়ে দে ফরিবাল্লাই হইয়ে হন্না? দরুদে ইব্রাহিম। ইবা ফইল্লে, তইলে আর দরুদ ন ফরো, হতা ইয়ান হইত আইয়্যো আল্লাহ। ইবা তো সংক্ষিপ্ত আলোচনা। আল্লায় ফরমার, يا أيها الذين آمنوا اذكروا الله ذكرا كثيرا। আল্লায় এই আয়াতর মইধ্যে মোমেন অলর সম্বোধন গরি ফরমার দে, ও মোমেন অল, আঁরে বেশাবেশি স্মরণ গরো। আঁরে বেশাবেশি কি গরো? স্মরণ গরো। নমাজ বেশ ফরো, صلوا صلاة كثيرة ন হয়। রোজা বেশ রাখো ন হয়। তেলাওয়াত বেশ গরো ন হয়। চাঁদা বেশ দিয়ো ন হয়। জাকাত, زكوا زكاة كثيرة ন হয়। কিন্তু আল্লার নামর ব্যাপারে আল্লাহ কি ফরমার? اذكروا الله ذكرا كثيرا। ও বান্দা, আঁর নাম বেশি লও। আল্লাহ আইয়ো। কোরআন তেলাওয়াতর উদ্দেশ্য আল্লারে রাজি গরন, আল্লারে ফঅন। কোরআন কিল্লাই ফরিদ্দে? হঅ না, আল্লার হাঁছে যাইবাল্লাই। হঅ না, আল্লার হাঁছে যাইবাল্লাই। নমাজ ফরিদ্দে কিল্লাই? আল্লারে ফাইবাল্লাই। ও, জকাত দিদ্দে কিল্লাই? আল্লারে ফাইবাল্লাই। হঅ না, মাইনষর লই ভালা ব্যবহার গরিদ্দে কিল্লাই? আল্লারে ফাইবাল্লাই। তদ্রুপ জিকির গরিদ্দে কিল্লাই? আল্লারে ফাইবাল্লাই। অয় না? ও মাতো না, বুড়ো ইবা জুরুর খা। ও বুড়ো, ইবা জুরুর খা বুড়ো। হুজুর এন্দি আইন, উরে আইন। হুজুর এন্দি চেয়ারত বও। আইয়ো আলা। আইয়ো আলা। অনে যদি ঢাহা যাইতান চঅন, ট্রেনেও যাইত ফারিবান। ও মাতো। অনে যদি ঢাহা যাইতান চঅন, ট্রেনেও যাইত ফারিবান। কি রে? এক্কে চঅ না? ট্রেনেও যাইত ফারিবান। কোচও যাইত ফারিবান। বাসও যাইত ফারিবান। কারও যাইত ফারিবান, মাইক্রো যাইত ফারিবান, হাইস লইলেও যাইত ফারিবান। কিন্তু প্লেনে গেলে তাড়াতাড়ি ঢাহা ফোঁছিবান, অয় না? হতা বুঝন না? তদ্রুপ নমাজ ফইল্লেও আল্লারে ফাইবা, রোজা রাখিলেও আল্লারে ফাইবা, জকাত দিলেও আল্লারে ফাইবা। কিন্তু আল্লায় ফরমার যে, আঁর স্মরণর দ্বারা আঁর হাঁছে তাড়াতাড়ি আইত ফারিবা। ফটিক হযরত মুফতি সাব রহমতুল্লাহ হইয়ে বলে, কসরতে জিকিরর দ্বারা মজকুরুল্লাহ সম্পর্ক অয় না? বেশাবেশি যেত্তে আল্লার নাম স্মরণ গরিবা, তোঁয়ার কলবর মইধ্যে আল্লার নূর আইয়েরে, আল্লাহ আইয়েরে জাগা লইবো। অয় না? আল্লাহ এতল্লা কি হর? اذكروا الله ذكرا كثيرا। এতল্লা মুরব্বি অল, বুড়ো অল, আজে বাজে হতা ন হইবা। দোঁয়াত বই বই অযথা হতা ন হইবা। সব সময় কি হইবা? لا إله إلا الله محمد رسول الله। ও, ফোয়াইন যেত্তে নাকি মারে হয় অ মা, মায়ে হয় যে অ ফুত। ফোয়াইন যেত্তে নাকি বাফরে অ বাজি হয়, বাফে হয় যে অ ফুত। আবার যদি হয় অ বাজি, বাফে হয় যে অ ফুত। তদ্রুপ বন্দায় যখন হয়, لا إله إلا الله محمد رسول الله, আল্লায় বলে ফরমায় যে, لبيك يا عبدي। ও বন্দা, আঁই তোঁয়ার হাঁছে, তুই কি চাইবা হঅ না। হতা বুঝাইছি না? আল্লাহ। আঁরার চিশতি খানদানর বুজুর্গ অলে জিকিররে কয়েক প্রকার হইয়ে। 1 লম্বর, ও বুড়া অল, খেয়াল গরি, ইয়ান ওয়াজ, অনরা দিন ওয়াজ ন হুইলে কেন, কে কে কিল্লা চন, আইস্যন কিল্লা, এত দুঃখ লাগে একদম। গম ন লাইলে যন গই। বইয়েরে কে কে চাইলে হতা ন অয়। আঁরার চিশতি খানদানর বুজুর্গ অলে জিকির কয়েক প্রকার অয়। 1 নম্বর আসবাকে সিত্তা। 1 নম্বর কি? আসবাকে সিত্তা। সুবহানাল্লাহ 100 বার, আলহামদুলিল্লাহ 100 বার, আল্লাহু আকবার 100 বার, আস্তাগফার 100 বার, লা হাওলা 100 বার, দরুদ শরীফ 100 বার। সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ফজরর ফরে 100 বার, মগরিবর ফরে 100 বার। হতা বুঝাইছি না? সুবহানাল্লাহ হইলে কি হই ননে? সুবহানাল্লাহ ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। বুখারীর আখেরি হাদিস, তাই না? সুবহানাল্লাহ মানে, ও খোদা, তুঁই পাক, আঁই নাপাক। সুবহানাল্লাহ হইন মানে কি? তুঁই পাক, আঁই কি? হঅ না, নাপাক। তুঁই পাক, আঁই নাপাক। আল্লায় বলে ফরমায় যে, ও ফেরেশতা, আঁর বন্দায় সুবহানাল্লাহ হইর কি বুঝিবো চান? ফেরেশতা অলে হয় যে, আয় বারি তাআলা, অনরে ফবিত্র বুলি বয়ান গরের, অনে ফবিত্র, তারা অফবিত্র, অনে পাক, তারা নাপাক। তহন আল্লায় বলে হয় যে, ও ফেরেশতা অল, তোরা সাক্ষী থাক, আঁর বন্দারে পাক গরি দিলাম। ইয়াত থাইবো না রুয়া। সুবহানাল্লাহ সওয়াব কি? আল্লাহু আকবার। সুবহানাল্লাহ সওয়াব কি? বিভিন্ন কওল আছে। এগ্গুয়া কওল অইয়ে যে অহুদ ফরিমাণ সওয়াব আল্লায় তোঁয়ার আমলনামাত লেখি দিবো। অয় না? আল্লাহু আকবার। হাজেই সুবহানাল্লাহ ওয়া বিহামদিহি সুবহানাল্লাহিল আযীম, অথবা সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। 100 বার। কবার? কবার কইলাম? 100 বার। ফজরর ফরে 100 বার। মুরব্বি অল ফরিবেন না? ওয়াজ শুনি লাভ কি, আমল ন গরন। চাষবাস করতে ছাড়িবেন? চাষবাস করতে ছাড়িবেন? উত্তর দঅ নিলি না? ও বুড়া অল, করতে ছাড়িবেন? ফোয়াছা বড় ন অইয়ে না, ইতারারে গছাই দিয়ন না, ইতারারে বুঝাই দিয়ন না, ইতারারে চিনাই দিয়ন না, ইতারারে জানাই দিয়ন না। ও ফোয়া অলরে ডাকি হঅ না, আঁই আর দুনিয়া গইত্তাম ন, আঁই কবরল্লাই তৈয়ার অইয়ুম। আঁই ফরহালল্লাই কি অইয়ুম হঅ না? তৈয়ার অইয়ুম। ফারিবা না হইত? 1 নম্বর আসবাকে সিত্তা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, ওয়া লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। ইন বেগ্গিন শব্দর অর্থ সম্ভব ন। ফারিবা না ফরিত? ফজরর ফরে 100 বার, মগরিবর ফরে 100 বার। আঁরার চিশতি খানদানর বুজুর্গ অলে 2 নম্বর জিকির ফরমার, যিবার নাম অইয়ে যে 12 তসবি। যিবার নাম কি? হঅ না, 12 তসবি। 12 তসবির নিয়ম, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। 200 বার। কবার? আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু শাহিদি, আল্লাহু মাই। 200 বার, কবার? 200 বার। ইল্লাল্লাহ, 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 ইল্লাল্লাহ। 400 বার। মাঝে মাঝে আল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, আল্লাহু হাজিরি, আল্লাহু নাজিরি, আল্লাহু শাহিদি, আল্লাহু মাই। ফারিবা না রে বা? সম্ভব না? মাদ্রাসাত শিখি লইবেন। লা ইলাহা ইল্লাল্লাহ 200 বার। ইল্লাল্লাহ। আরে আল্লাহ, কেন কইতাম লাই? ইল্লাল্লাহ, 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 ইল্লাল্লাহ। 400 বার। 600। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। 600 বার। আল্লাহ আল্লাহ 100 বার। ওই 1300। আঁরার চিশতি খানদানর বুজুর্গ অলে ইবার নাম 12 তসবি নাম রাইক্যে। এই 12 তরিকা সুন্নত ন। তাদাবির ইসলাহি নফস, বিশেষ গরি যেত্তে নাকি মৃত্যু শয্যায় শয্যিত অইবো, শয়তান বাফর ছবি ধরি ডেন ফাশে বইবো, মার ছবি ধরি শয়তান বাম ফাশে বইবো। বাফর ছবি অইলে শয়তানে হইবো যে, "ও ফুত, আঁর লয় থাকতি চাইলে তুই খ্রিস্টান ধর্ম ভালা বুলি হ।" মাইর ছবি অইলে শয়তানে হইবো যে, "ও ফুত, আঁর লয় থাকতি চাইলে নাসারা ধর্ম ভালা বুলি হ।" যারা নাকি 12 তসবি আদায় গইজ্জিল, যারা নাকি আসবাবে সিত্তা আদায় গইজ্জিল, তারার সামনে এক রেওয়ায়েতর মইধ্যে আছে, 70,000 রহমতর ফেরেশতা আই থিয়াই যাইবো। দোনো ফাশত্তুন শয়তান সরি যাইবো। আরেক রেওয়ায়েতর মইধ্যে আছে যে আল্লাহ পাক তার সামনে বেহেশতরে হাজির গরি দিবো। দোনো ফাশত্তুন শয়তান সরি যাইবো। ফেরেশতা অক্কলে হইবো, "জাকের বন্দা, তুঁই দুনিয়াত্তুন যর গই, তোঁয়ারে গুমরা গরিবার লাই শয়তানে চেষ্টা গরের। আঁর জবানে কলমা ফরো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" আরো কিছু সম্পদ, যারা 12 তসবি আদায় গরিবো, এইল্লা মানুষ এন্তেকালর 15-20 দিন আগে হুরে গেলমান অলরে আল্লাহ পাক রব্বুল ইজ্জতে সাজি ফারি থাকি, গোছ গাছ অইয়েরে, সাজি ফারি থাকিয়েরে, ইবার খেদমতল্লাই তৈয়ার থাকিবাল্লাই আদেশ দি রাখে। আল্লাহ। হাটহাজারীর ফটির হযরত মুফতি সাহেব রহমতুল্লাহ আলাইহির পীর হযরত বরমানা সাহেব রহমতুল্লাহ আলাইহি ইন্তেকালর 15-20 দিন আগে হযরত বরমানা সাহেব রহমতুল্লাহ আলাইহির স্ত্রী দস্তরখানা ঝারিবাল্লাই, এশার আগে খানা খাই, একটু একটু সলসলে সলসলে আন্ধার অই গিয়ে। হযরত বরমানা সাহেব রহমতুল্লাহ স্ত্রী দস্তরখানা ঝারিবাল্লাই ঘরর বাদি গিয়ে, নারিশ বন আছিল হাটহাজারী মাদ্রাসার ফুদি। দেখে দে 15-20 জন যুবতী মহিলা খুবই সুন্দর সুন্দর অবিবাহিত, আঁডাআঁডি গরের, ঘুরোঘুরি গরের। হযরত বরমানা সাহেব রহমতুল্লাহ স্ত্রী তারারে হদ্দে, "তোঁয়ারা হত্তুন আইস্যো, আন্ধার অই গিয়ে, তাড়াতাড়ি যও গই, রাস্তা কি ভুলি গিয়ো না, ওরে গিয়ো না। যুবক অলে তোঁয়ারারে লগ ফাইলে সমস্যা গরিত ফারে, তাড়াতাড়ি যেত্তুন আইস্যো এত্তুন যও গই।" আল্লাহ, ইতারা কি হর? "ও বরমানা সাবর স্ত্রী, আঁরা হনো দুনিয়াবি মহিলা ন, আঁরা অইলাম বেহেশতর হুর। তোঁয়ারে এক্কান সুসংবাদ দিবাল্লাই আইস্যি যে বরমানা সাবর বেশি বেশি খেদমত গইত্তে লাইগ্যো, আল্লাহ তোঁয়ার উঅরে রাজি আছে। এবং তোঁয়ারে সুসংবাদ দিবাল্লাই আইস্যি, এক্কান খবর হইবাল্লাই আইস্যি, বেশা বেশি বরমানা সাবর খেদমত গরো। অল্প দিনর মইধ্যে বরমানা সাব আঁরার হাঁছে চলি আইবো, আঁরা ইবার বেহেশতর, আল্লাহু আকবার, স্ত্রী। আঁরা ইবার খেদমতল্লাই আল্লাহ অর্ডার দি রাইক্যি।" منتظر گشت تا نشستم سوی تو، آمد بار نمایم روی تو. এই জাকের বন্দারে খাঁড়ত গরি যে রাস্তা দি লই যাইবো, দোনো ফাশে হুর গেলমান অল থিয়াই। তারা কি হয়? আহলান সাহলান মারহাবান। এই আঁরার মেহমান, এই আঁরার মখদুম। আল্লাহ আঁরারে সাজগোজ অইয়েরে সাজি ফারি থাকিয়েরে তোঁয়ার খেদমতল্লাই তৈয়ার থাকিবাল্লাই হইয়্যে। আঁরার লয় এক্কিন মুসাফা গরো, আঁরার লয় এক্কিন আজাজি গরো। منتظر گشت تا نشستم سوی تو، آمد بار نمایم روی تو. কবরত যঅনর ফরে কিতাবর মইধ্যে লেইক্যে দে, জাকের বন্দা যেঁত্তে কবরত যাইবো, বিয়ের দিন নতুন স্ত্রী নতুন স্বামীরে মিষ্টি মুখ গরায়, নতুন স্বামী নতুন স্ত্রীর মিষ্টি মুখ গরায়, একে অফরর দিকে মহব্বতর নজরে চাই থাকে। তদ্রূপ জাকের বন্দা দুনিয়াত্তুন কবরত যঅনর ফরে হুরে গেলমান অলে বলে ইবার চেহারা উজু মহব্বতর নজরে চাই থাইবো। خوشا وقتی که خرم روزگاری، که یاری برخورد از وصل یاری. মউতর সমত কলমা জারি হোক, এতল্লাই আঁরার বুজুর্গ অলে এহন মুকুর ট্রেনিং দিয়ার, মুকুর আর ভাঙার, ওয়া, মানুষ ঘুম গেলি, হয় না? কি হয়? হঅর কি দূর? সারাদিন হঅরর ব্যবসা গইজ্জে দে। আল্লাহু আকবার। উগ্গা মানুষ এন্তেকালর আশেফাশে তার ভাই বেরাদর বসা, তারা হদ্দে, তলকিন গরেদ্দে, لا إله إلا الله محمد رسول الله। ইবা কি হয়? 5 ফুট 3 ইঞ্চি, 6 ফুট 10 ইঞ্চি। ইবা গইত্তো যে গাছর ব্যবসা, ইবারে হদ্দে কলমা ফরো না। ইবা হদ্দে আত ঠেং লাড়ি ন ফারি, আঁত্তু আল্লাহ গ্রহণ ঠিক আছে। আঁই চেষ্টা গইজ্জি কলমা ফরিবাল্লাই, আঁর জবান দি কলমা ন আইয়ের। এতল্লা আঁরার বুজুর্গ অক্কলে হদ্দে দুনিয়ার হায়াতর মাঝে তুঁই মুখর আর ভাঙো, মুখর মাঝে ট্রেনিং দিও, বিপদর টাইমর মাঝে, ফরীক্ষার টাইমর মাঝে যেন তোঁয়ার জবান দি কলমা জারি অয়, لا إله إلا الله محمد رسول الله। হযরত কাসেম নানুতুবী কি ফরমার? تو بازو غرق از سوزش دلم را، چراغ طور گردد حاصلم را। ও বন্দা, গুনাহ সামনে রাখিয়েরে, ফোয়াছাল্লা অলা গইন্য অই গেইয়ো, বউফুয়াল্লা অলা গইন্য অই গেইয়ো, আরাইল্লা ফারাইল্লা অলা গইন্য অই গেইয়ো। তুঁই যদি মসজিদর কোনাত হইয়ো যে لا إله إلا الله محمد رسول الله, তোঁয়ার কলবর মধ্যে আল্লাহর ফক্ষত্তুন নূর আইয়েরে আলোকিত অইবো। تو بازو غرق از سوزش دلم را، چراغ طور گردد حاصلم را। ফারিবা না ওয়া? বুড়া অল ফারিবা না, মুরুব্বি অল? দুইয়ান সবক হইলাম। হযরত মদনী রহমতুল্লাহ আলাইহি আসবাবে সিত্তার বেশা বেশি জোর দিতো। তারপর হঅ না, 12 তসবি। তারপর কি হঅ না? 12 তসবি। তারপর ইসমে জাতর জিকির। আল্লাহ, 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 আল্লাহ। ফারিবা না? বুড়া অলর খেদমতে আরজ গরির। আল্লাহ, মোবাইলর কি হাম অনত্তে? ও মুরুব্বি অল, গোস্সা অইবেন নি হনো? মোবাইলর হাম্মান কি? হঅ না, মাতো না। কি রে বা? মোবাইলর কি হাম? দাড়ি বাই গেইয়ে, চোগে হম দেহর, হজম ন অর, এক অক্ত হাইলে আর এক অক্ত হাই ন ফারর, দাঁত ফরি গেইয়ে। তুঁই আইজো কিল্লা টাচ মোবাইল চঅ দে? তোঁয়াত্তে শরম ন লাগে? এই ল্যান্ডে ল্যান্ডে ছবি দেহা যায় যে। কি রে বা, হঅ না? কাজেই আঁরার বুজুর্গ অক্কলে ফরমাদ্দে, ও বন্দা, দুনিয়াত আইস্যো যত দেরি অইয়ে, জোয়ানর টাইম আইয়ে, তুঁই কবরল্লা কি তৈয়ার গইল্লা, ফরহালল্লা কি তৈয়ার গইল্লা? কাজেই কেন গরো? আতর মাঝে তসবি রাখো, জবানর মাঝে জিকির রাখো, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। ও, দা তাইলে কাডানি, হঅ না, লাডি তাইলে মারানি, হঅ না, ও হঅ না, ছিবা তাইলে বাড়ি মাইত্তা মনে হয়। আঁরার বুজুর্গ ফরমাদ্দে, যদি তসবি আতত রাখো, আল্লাহ হোয়ানি আই। অয় না? ও اللہ اللہ کیا مبارک نام ہے، اللہ اللہ مومنوں کا کام ہے۔ তুঁই মোমেন দাবি গরর, আরেকজনর গাইল দিয়র দে, অয় না? আল্লাহু আকবার। ইয়ান سباب المؤمن فساق। মোমেনর গাইল দে, অয় না, হঅ না, ফাসিকি। ফাসিকি কি কবিরা গুনাহ। তোঁয়ার ইমান হন্দি যাইবো, তুঁই হইত ফারো না? মাতো না। তুঁই দোয়ানত বাজারত গেইয়ো যে, বড়ি রস দুগ্গো দুগ্গো হাই ফেলাইয়ো যে, অয় না? জায়েজ আছে না? কেন না মাতো? মাফনর আগে স্নান করতে হইলে চাই, হাইলাইয়ো যে, বড়ি দুগ্গো জায়েজ নাই। তুঁই মোমেন দাবি গরিয়েরে, কিন্তু বড় মানুষ যে, অয় না, তোঁয়ার টইনর ফানি যে আরেকজন গরিব তোঁয়ার ডাক দি ইতে টইন ফরিয়েরে টইন ভাঁই যারগই, ইতে ডরও তোঁয়ারে কিছু ন হর। অয় না, তোঁয়ার ইমান, তুঁই মোমেন না? হঅ না, মাতো না। আল্লাহু আকবার, মাতো না। ফতে মক্কার দিন, ফতে মক্কার দিন, সৈয়দুল আম্বিয়া মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বুড়ি উগ্গা গাইল দের। অয় না? আল্লাহর হাবিব ফরমাদ্দে, "ও মা, তুঁই কি হইতে লাইগ্গো দে?" হয় যে ওয়া ন হইয়ো আর। হত্তুন নোয়া নবী উগ্গা আইস্যে মুহাম্মদ বিন আব্দুল্লাহ। ফল্লা তোঁয়াল্লা যা অশ্লীল বা গাইল দেন আছে দিয়্যে। হয় যে ওয়া, আঁর দেশত্তুন আঁরে ফেলাইয়েরে গেইয়ে গই। আঁই বুড়া মানুষ ফারির নে। হয় যে ও মা, গাট্টি আঁরে দিয়ো। আল্লাহু আকবার। উগ্গা মাথাত লইয়্যি, উগ্গা কাঁধত লইয়্যি, দুয়া দুই আতত লইয়্যি, যাইতে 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 ফাআরর মইধ্যে ফারাইল্লা অলে বই রই যাইয়েরে বুড়ি হঅর দে, ও, আঁরে এইত রাখি গেলে অইবো, আঁর ফারিল্লা অলে দেখির। কিন্তু তোঁয়ার ফরিচয়, তুঁই হন? এত বড় হষ্ট আঁর লাই গইল্যা দে। আল্লার হাবিব ফরমাদ্দে, অ মা, এতক্ষণ যারে তুঁই গাইল দিয়্যো, ইবা অইলাম মোহাম্মদ আব্দুল্লাহ আঁই। অয় না? বুড়ি হদ্দে, তোঁয়ার দন মাইল্যে এত ভালা। وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. হাসান বিন সাবিত রাদিয়াল্লাহু তাআলা কি হর? وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. ইয়া রাসূলুল্লাহ, আল্লার হাবিব চেহারা চাই চাই কি হর? ইয়া রাসূলুল্লাহ, অনর ঢেক্কে উগ্গা সৌন্দর্য চেহারাওয়ালা মানুষ, এনে আরবর মাঝে হনো মাই ন বিয়ায়। وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. ও, তারপর পড়িতে গেলাম। وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. ইয়া রাসূলুল্লাহ, প্রত্যেক দোষত্তুন অনে ফাক, অনর হাছে হনো দোষ নাই। আল্লার হাবিব জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফায়খানা কেন? হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, হযরত খদিজা কুবরা রাদিয়াল্লাহু তাআলা আনহা চাইবার লাই চায় দে, হনোদিন চাই ন ফারে। আল্লার হাবিবর ফেশাব কেন চাইবার লাই চায়, চাই ন ফারে। আল্লার হাবিবে ফায়খানা গরন মতর মেডি বলে গিলি ফেলাইতো। ও, তারপর বুড়ি কি হয়? তুই কি মোহাম্মদ আব্দুল? হদ্দে, তইলে ধর্ম আঁই চাইয়্যি, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. তোঁয়ার ঠেলে আমর গাছ, আম গাছ, মানে কাঁঠাল গাছর ঠেলে যাইয়েরে, ওইটা ছাদ নষ্ট গরি দে, তুই না মুমিন? মুমিন কারে হয়? من سلم المسلمون من لسانه ويده. পরিপূর্ণ মুমিন, 16 আনা মুমিন অইবে, যিবার আতর দ্বারায়, যিবার হতার দ্বারায় মানুষ হষ্ট ন ফায়। মানুষ কি ন ফায়, হঅ না? 1 নম্বর আসবাব সিত্তা। 2 নম্বর 12, হুজুর আইস্যে না, হুজুর গরি বুঝে বয়ান? মনে গরি বুঝে? হ্যাঁ, আইত না। 1 নম্বর আসবাব সিত্তা, 2 নম্বর 12 তসবি, 3 নম্বর ইসমে জাত জিকির, 4 নম্বর পাঁচ আন পাঁচ। যদি কিয়াত্তু শৌক লাগে, কসদুস সাবিল হযরত থানভী রহমতুল্লাহ ইবা চাই লইবে। ও বুঝুন না, কেন না মাতর ওয়া। 5 নম্বর জিকিরে কলবি, কলবর মাঝে আল্লারে কি গরন, স্মরণ গরন। এই ফাঁচকান হতা হইলাম, আঁরার দারুল মাআরিফ হযরত মুহাদ্দিস সাব মুদ্দাজিল্লুহুল আলী তশরিফ আইন্যি, বউত বড় বয়ানি, বউত বড় বুজুর্গ, বউত বড় আলেম। আল্লাহ আল্লাহ, এইল্লা মাইনষর চেহারা চাইলে, এইল্লা আলেমর চেহারা চাইলে সগিরা গুনাহ মাফ অই যাইবো। অয় না? ইতারার সোহবত লইবেন। আল্লাহ, আঁই সুস্থতার লাই দোয়া চাইর। وما توفيقي إلا بالله، وما علينا إلا البلاغ. السلام عليكم ورحمة الله.